హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో నేను మీకు స్ప్రౌట్స్ బ్రెడ్ బజ్జీ ఎలా ప్రిపేర్ చేయాలో చేసి చూపిస్తాను. ఇది బ్రేక్ఫాస్ట్ కానీ ఈవినింగ్ టైంలో స్నాక్గా కానీ తీసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఇక లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దాం. ముందుగా స్ప్రౌట్స్ని తీసుకోవాలి. ఇక్కడ నేను పెసలు, శనగలు, బఠానీ తీసుకున్నాను. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని అందులో స్ప్రౌట్స్ కొద్దిగా వాటర్ వేసుకొని మెత్తగా పేస్ట్ చేసి పక్కన పెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో పావు కప్పు జొన్న పిండి, పావు కప్పు శనగపిండి వేసుకోవాలి. ఇందులో మనం ముందుగా మిక్సీకి వేసి పెట్టుకున్న స్ప్రౌట్స్ పేస్ట్ కూడా వేసుకోవాలి. ఇందులో టేస్ట్కి తగినంత సాల్ట్, 1 టీ స్పూన్ కారం, 1 టీ స్పూన్ జీలకర్ర పౌడర్, 1/2 టీ స్పూన్ రెడ్ చిల్లీ ఫ్లేక్స్, సన్నగా తరిగి పెట్టుకున్న పచ్చిమిర్చి 1, సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర కొద్దిగా, 2 టేబుల్ స్పూన్స్ క్యారెట్ తురుము వేసుకొని అన్నీ ఒకసారి బాగా కలిసేలాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత ఇందులో 1 కప్పు వాటర్ పోసుకొని బజ్జీ పిండిలాగా కలుపుకోవాలి. మరీ తిక్కుగా కాకుండా మరీ పల్చగా కాకుండా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత ఇది పక్కన పెట్టుకొని ఇప్పుడు బ్రెడ్ స్లైసెస్ 10 తీసుకోవాలి. ఇక్కడ నేను ఓట్స్ అండ్ ఫ్లాక్స్ సీడ్ బ్రెడ్ తీసుకున్నాను. ఇది చాలా టేస్టీగా ఉంటుంది. మీకు ఇంట్లో ఏది అవైలబుల్గా ఉంటే అది తీసుకోండి. ఇప్పుడు బ్రెడ్ని 4 పార్ట్స్గా కట్ చేసుకొని పక్కన పెట్టుకోవాలి. మీకు అంచులు ఇష్టం లేకపోతే అంచుల్ని కట్ చేసేసుకోవచ్చు. ఇదే విధంగా అన్నీ కట్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు నేను ఒకటి చేసి చూపిస్తాను. బ్రెడ్ తీసుకొని బజ్జీ అయితే ఎలా ఆయిల్లో వేస్తామో అదే విధంగా కలుపుకున్న బ్యాటర్లో బ్రెడ్ని డిప్ చేసి ఆయిల్లో వేసుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టుకొని అందులో షాలో ఫ్రైకి కావాల్సినంత ఆయిల్ వేసుకొని మనం డిప్ చేసుకున్న బ్రెడ్ని అందులో వేసుకోవాలి. ఇదే విధంగా అన్నీ వేసుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు లో ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. ఇవి ఒక సైడ్ ఫ్రై అయిపోయిన తర్వాత మరొక సైడ్ కూడా ఫ్లిప్ చేసుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇది చేసుకోవడం చాలా ఈజీ, సింపుల్ ప్రాసెస్. ఎక్కువ టైం తీసుకోకుండా 10 నిమిషాల్లో రెడీ చేసుకోవచ్చు. మనం ముందుగా స్ప్రౌట్స్ ఒకటి రెడీ చేసి పెట్టుకోవాలి. మీ దగ్గర జొన్న పిండి అవైలబుల్గా లేకపోతే ఇందులో రాగి పిండి కానీ లేదా ఓట్స్ పౌడర్ కానీ బ్రెడ్ పౌడర్ కానీ ఏదైనా వేసుకోవచ్చు. స్ప్రౌట్స్ బ్రెడ్ బజ్జీ రెడీ అయిపోయింది. ఇప్పుడు ఒక సర్వింగ్ ప్లేట్లో తీసుకొని ఏదైనా టమాటా కెచప్తో కానీ పుదీనా చట్నీతో కానీ తీసుకుంటే చాలా టేస్టీగా ఉంటుంది. ఇదే విధంగా మీరు కూడా ట్రై చేసి ఎలా ఉందో కామెంట్స్ చేయడం మాత్రం మర్చిపోకండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.